1 Corinthians chapter 12. Περὶ δὲ τῶν πνευματικῶν, ἀδελφοί, οὐ θέλω ὑμᾶς ἀγνοεῖν. Οἴδατε ὅτι ἅτη ἔθνη ἦτε πρὸς τὰ εἴδωλα τὰ ἄφωνα, ὡς ἂν ἤγεσθε ἀπαγάμενοι. Διαγνωρίζω ὑμῖν ὅτι οὐδεὶς ἐν πνεύματι Θεοῦ λαλῶν λέγει, ἀνάθημα Ἰησοῦς, καὶ οὐδεὶς δύναται εἶπεῖν, Κύριος Ἰησοῦς, εἰ μὴ ἐν πνεύματι ἁγίῳ. Διαιρέσεις δὲ χαρισμάτων εἰσιν τὰ ἑτὰ πνεῦμα, καὶ διαιρέσεις διακονιῶν εἰσιν καὶ ἁ ἑτὰς κυρίας, καὶ διαιρέσεις ἐνεργημάτων εἰσιν ἁ ἑτὰς θεὰς, ἁ ἐνεργῶν τὰ πάντα ἐν πᾶσιν. Ἑκάστοτε δίδαται ἡ φανέρωσις τοῦ πνεύματος πρὸς τὸ συμφέρον. Ὁ μὲν γὰρ διὰ τοῦ πνεύματος δίδαται λόγος σοφίας, ἄλλῳ δὲ λόγος γνώσεως κατὰ τὸ ἑτὰ πνεῦμα, ἑτερῷ πίστις ἐν τῷ ἑτῷ πνεύματι, ἄλλῳ δὲ χαρίσματα ἰαμάτων ἐν τῷ ἑνὶ πνεύματι, ἄλλῳ δὲ ἐνεργήματα δυνάμεων, ἄλλῳ δὲ προφητεία, ἄλλῳ δὲ διακρίσεις πνευμάτων, ἑτερῷ γίνη γλωσσῶν, ἄλλῳ δὲ ἑρμηνεία γλωσσῶν. Πάντα δὲ ταῦτα ἐνεργεῖ τὰ ἕν καὶ τὸ ἑτὰ πνεῦμα, διαιροῦν ἰδίᾳ ἑκάστῳ καθ᾽ ὡς βούλεται. Καθ᾽ ἅπερ γὰρ τὸ σῶμα ἕν ἐστιν καὶ μέλη πολλά ἔχει, πάντα δὲ τὰ μέλη τοῦ σώματος, πολλά ἄντα, ἕν ἐστιν σῶμα. Οὕτως καὶ ὁ Χριστός. Καὶ γὰρ ἐν ἑνὶ πνεύματι ἡμεῖς πάντες εἰς ἕν σῶμα ἐβαπτίσθημεν, ἦτε Ἰουδαῖοι ἦτε Ἕλληνες, ἦτε δοῦλοι ἦτε ἐλεύθεροι, καὶ πάντες ἕν πνεῦμα ἐπατίσθημεν. Καὶ γὰρ τὸ σῶμα οὐκ ἔστιν ἕν μέλος, ἀλλὰ πολλά. Ἐὰν εἶπε ὁ πους, ὅτι οὐκ εἰμὶ χεὶρ, οὐκ εἰμὶ ἐκ τοῦ σώματος, οὐ παρὰ τοῦτο οὐκ ἔστιν ἐκ τοῦ σώματος; Καὶ ἐὰν εἶπε τὸ οὖς, ὅτι οὐκ εἰμὶ ὀφθαλμός, οὐκ εἰμὶ ἐκ τοῦ σώματος, οὐ παρὰ τοῦτο οὐκ ἔστιν ἐκ τοῦ σώματος; Ἐ ἅλαν τὸ σῶμα ὀφθαλμός, ποῦ ἡ ἀκαή; Ἐ ἅλαν ἀκαή, ποῦ ἡ ὄσφρησις; Νῦν δὲ ὁ Θεὸς ἔθετο τὰ μέλη ἕν ἕκαστον αὐτῶν ἐν τῷ σώματι καθ᾽ ὡς ἐθέλεσεν. Ἐ δὲ ἦν τὰ πάντα ἕν μέλος, ποῦ τὸ σῶμα; Νῦν δὲ πολλά μέλη, ἕν δὲ σῶμα. Οὐ δύναται δὲ ὁ ὀφθαλμὸς εἶπεῖν τῇ χειρί, κρίον σοῦ οὐκ ἔχω, ἢ πάλιν ἡ κεφαλὴ τοῖς πασίν, κρίον ὑμῶν οὐκ ἔχω. Ἀλλὰ παλῷ μᾶλλον τὰ δακοῦντα μέλη τοῦ σώματος ἀσθενέστερα ὑπαρχεῖν ἀναγκαία ἐστιν, καὶ αἱ δακούμεν ἀτιμότερά εἶναι τοῦ σώματος, τούτοις τιμὴν περισσότερον περιτίθημεν, καὶ τὰ ἀσχήμονα ἡμῶν ἐυσκημοσύνην περισσότερον ἔχει. Τὰ δὲ ἐυσκήμονα ἡμῶν οὐ κρίον ἔχει, ἀλλὰ ὁ Θεὸς συνεκέρασεν τὸ σῶμα τῷ ὑστερουμένῳ περισσότερον δοὺς τιμήν, ἵνα μὴ ᾖ σχίσμα ἐν τῷ σώματι, ἀλλὰ τὰ αὐτὰ ὑπὲρ ἀλλήλων μεριμνῶσιν τὰ μέλη. Καὶ εἴτε πάσχει ἕν μέλος, συμπάσχει πάντα τὰ μέλη· εἴτε δοξάζεται μέλος, συγχαίρει πάντα τὰ μέλη. Ὑμεῖς δέ ἐστε σῶμα Χριστοῦ, καὶ μέλη ἐκ μέρους. Καὶ οὖς μὲν ἔθετο ὁ Θεὸς ἐν τῇ ἐκκλησίᾳ πρῶτον ἀποστόλους, δευτέρον προφήτας, τρίτον διδασκάλους, ἔπειτα δυνάμεις, ἔπειτα χαρίσματα ἰαμάτων, ἀντιλήψεις, κυβερνήσεις, γίνη γλωσσῶν. Μὴ πάντες ἀπόστολοι; Μὴ πάντες προφῆται; Μὴ πάντες διδάσκαλοι; Μὴ πάντες δυνάμεις; Μὴ πάντες χαρίσματα ἔχουσιν ἰαμάτων; Μὴ πάντες γλώσσαις λαλοῦσιν; Μὴ πάντες διερμηνεύουσιν; Ζελοῦτε δὲ τὰ χαρίσματα τὰ μείζονα. Καὶ ἔτι καθ᾽ ὑπερβαλὴν ὁδὸν ὑμῖν δείκνυμι.